ވައިފްގެ އުމުރުން ވެސް މީ ހަމަ 18 އަހަރު. އަޅުގަނޑު ވެސް ހަމަ 18 އަހަރު. ދެން އެހެންވީމަ އަޅުގަނޑު ދެމީހުން ދިމާވެގެން ދެން މާގިނަ ދުވަހެއް ނުވެ ގާތްގަނޑަކަށް 15 ވަރަކަށް ދުވަސް ތެރޭގަ އަޅުގަނޑު އެކަކު އަނެކަކަށް އެނގި ލޯބިވެ ހަމަ ގަސްތުކުރީ ކާވެނި ކުރަން. ދެން ރިލޭޝަންޝިޕް އޮފް 15 ޑޭސް. 15 ޑޭސް. ދެން މިހާރު މި ކުދިން ޒުވާން ކުދިން މި އުޅޭ ގޮތަށް އަހަރު 2 އަހަރު ވަންދެން އުޅުމުގެ ސަގާފަތެއް ދެން އެ ޒަމާނުގަ ނޯވޭ. އޭރު އޮންނަނީ ދެން އަޅުގަނޑު ހަމަ މި އަންހެން ކުއްޖަކާ ހިތާވެއްޖިއްޔާ ރައްޓެހިވެއްޖިއްޔާ ދެން އަޅުގަނޑު އޮންނަނީ މިހާރު ދެން ތި މެރީކޮށްގެން ވަރަށް ހެޕިލީ ލިވިން ދޯ؟ އަދިވެސް މި ހުށަހެޅުންތައް އާދޭބާ އައިވީއަށް؟ މި ތެދުތެދަށް ދަންނަވަންޏާ މި އަޅުގަނޑަކަށް ނާދޭ. މި ސަބަބަކީ މި އާންމުކޮށް ހުށަހެޅުން އަންނާނީ މި ދަންނަ، މި އެނގޭ، މި ދަންނަ ފަރިތަ ރައްޓެހިންގެ ތެރެއިން އަންނާނީ. އެހެންވީމަ އަޅުމެން މި މިހާރު މި 30 އަހަރަށް ވުރެ ގިނަ މިވީ އެކީ ދިރިއުޅޭތާ. މި އާއިލާ މިހާ ބަދަހިކޮށް މި އޮންނަނީ. ދެން އެހެންވީމަ އަޅުމެންނަކީ ހަރުދަނާ މުޖުތަމަޢުގެ މި ހަރުލާފަ ތިބި ރަނގަޅު ބައެއްކަން އެނގެންޏާ އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ މި ދެން މީހުންނަކަށް ކެރޭނެހެން ވެސް އެގޮތަށް އަޅުމެންނާ ދިމާލަށް ރިކުއެސްޓް ފޮނުވާލާކަށް. އެނގޭނެ އަޅުމެންނަކީ އެގޮތަށް ބަދަލުވާނެ ބައެއް ނޫންކަން. އެހެން ނޫންނަމަ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑާ ދިމާލަށް އަންނާނެހެން. މިހާރު ހަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ އެ ރިކުއެސްޓް އަންނަ މީހުން ތިބޭ ދޮއްތޯ ހަމަ. އައިސްގެން ހަމަ އެކަކު ދެ މީހުން ތިން މީހުން އައިސްގެން އުޅޭ މީހުން އެބަ އުޅޭ ރާއްޖޭގަ ހަމަ. ސުވާލު ކޮށްލަން. އެހެންވީމަ މި ދެއަނބަށް އެއްވެސް އިތުރު ބޭފުޅަކާ ކައިވެނި ބައްލަވާ؟ ނޯ، އަޅުގަނޑު އައިބެ މިހާރު މެރީކޮށްގެން 33 އިޔާސް އަށް ވުރެ ގިނަ އަހަރު. ރާއްޖެ މި މިހާރު ވަރި ވަރަށް ގިނަ ގައުމެއް. ގައުމެއްގެ ގޮތުގަ ސިފަ ކުރަނީ. މިހާރު ތިންވަނައަށް ކަންނޭނގެ ލިސްޓުގަ އިންނަ ވަރި ގިނަ ގައުމެއްގެ ގޮތުގަ ލޭބަލް. ދެން ކީކޭ ބުނާނީ މިކަމާ ދޭތެރޭގަ؟ އަޅުގަނޑަށް މި ބޮޑަށް ހީވަނީ، އަޅުގަނޑު ބޮޑަށް މިކަމުގަ ލަފާކުރަނީ، ދިވެހިރާއްޖެ މިގޮތަށް މި ދިމާވެފަ އޮތް ބޮޑު ސަބަބަކީ، ދިވެހިން ދިރިއުޅެން ޖެހުނު ގޮތާ، އަޅުގަނޑުމެންނަށް ވަޒީފާގެ ފުރުސަތުތައް ތަނަވަސްވެގެން ދިޔަ ގޮތާ، މި ހުރިހާ ކަމަކަށް ބަލާފަ ދެން އަދި އޭގެ އިތުރަށް މި އަޅުމެންގެ ރާއްޖޭގެ މި ރައްޔިތުންނަށް މާލީ ގޮތުން މިހާތަނަށް ދިމާވެފަ އޮތް ދަތިތަކާ މި ހުރިހާ ކަމެއް މީގެ ތެރޭގަ ދިރިއުޅެން މި ޖެހުނު ގޮތާ، ދިރިއުޅުމުގަ މިހިރަ މި އަޅުމެންނަށް ގެދޮރު ލިބުމުގެ ދަތިކަމާ، މި ހުރިހާ ކަމެއް މީގެ ތެރޭގަ ހިމެނޭ. ހަމަ އެއްކަމެއް އެއް ސަބަބެއް ދެ ސަބަބެއް ނޫން. ރާއްޖޭގެ އަތޮޅުތަކުގެ ރަށްރަށުގެ ރައްޔިތުންނަށް ވެސް މި ހާއްސަކޮށް ޒުވާނުންނަށް އަލަތު ކާވެނި ކުރާ ކުދިންނަށް މި ހައުސިންގެ ފެސިލިޓީސްތައް ލިބުން މި ވަރަށް މުހިންމު ކަމެއް. އެ މީހަކާ އިނދެގެން ޒަވާޖީ ހަޔާތަށް އަލަށް ފަށާ ކުއްޖަކަށް ހަމަ ފްލެޓެއް ނޫނިއްޔާ މި ގެއެއް އެޅުމަށްޓަކާ ލޯން ނަމަވެސް މިކަހަލަ ކޮންމެސް އަޅުގަނޑަކީ ވަރަށް ކުޑައިރުއްސުރެ މި ކުޅިވަރުގަ އުޅުނު މީހެއް. ދެން އަޅުގަނޑު އެންމެ ޒުވާން ދުވަސްވަރުގަ ވަރަށް ގަދައަށް ފުޓްބޯޅަ، ވޮލީ އެއްޗެހި އޭގެ އެންމެ ކޮންމެ ދެކުޅެ މަޔަކު. ދެން އަންހެން އަތުން އަޅުމެން ތެދުވެގެން ކުޑަކޮށް ހަވީރު މެޗުން ތައްޔާރުވެލާ ޓައިމް ކުޑަކޮށް ވަމްކޮށް މާލެ ތެރެއިން ހިނގާފަ މޫދަށް އެރެން ކަމަށް މިހެން ވިސްނާގެން ތިއްބާ އަތުން އަޅުމެން ހޭލައިގެން މި ވަމްކޮށްނަ ކުޑަކޮށް އެއްގަހަރެއް ނުކުންނަ ކުޑަކޮށް ބަލި ކަރައި. އެހެން ދެން އަޅުމެން އަޅުމެން ޚަބަރުތައް ބަލާލިއިރު މާލޭ ބައި ކަރައި. އެހެން އޭރުއްސުރެން އަޅުން ކުޅިވަރު. އަނެއް ގޮތަށް މި ތިދާވީ ކެއުމުގެ ކަންތައްތައް. ބާކީ އެގޮތަކަށް ބަލައިގެން ނޫޅެން އަޅުގަނޑު. ޑައިޓެއް ހާއްސަ ޑައިޓެއް އިނދޭތޯ؟ އެހެންނެއް ނީނދެ. އަޅުގަނޑު ހަމަ ހުރިހާ ކާގެން އުޅެން މި. އެގޮތަށް ޑައިޓުގަ އުޅެން މި ޖެހެނީ މާ ބޮޑަށް ބަންދުވެގެން. ދެން އެގޮތަށް ފުރަތަމަ ފަށާގަންނައިރު. ދެން އަޅުގަނޑު މިއުޅެނީ ހަމަ ފުރަތަމަ ސުރެ ހަމަ ދާދި އެއްދެވެގެން އުޅެނީ. ބާރުކަމު އިތުރު އެގޮތަށް ވަންޏާ ދެން މި ޖެހޭ ތަފާތު ކޮށްލަން. އެހެންނޫނީ ހަމަ އޯކޭ. ފާހަގަކޮށްލާފި ވަކި ވައްތަރެއްގެ ކެއުމެއް ނެތް ކަމަށް ހުރިހާ ވައްތަރެއްގެ ކެއުމެއް. ކޮބާތޯ އެންމެ ފޭވަރިޓްކޮށް އަބަދުވެސް މި އެ ކާނާއެއް ލިބުނީމަ ނުކައި ދޫނުކޮށްލެވޭ ކަހަލަ އެއްވެސް ކެއުމެއް؟ އެތައް ދަންނަވަންޏާ އަޅުގަނޑަށް ކުރީގަ އަޅުގަނޑު އެންމެ ޒުވާން ދުވަސްވަރުގަ އަޅުގަނޑު ކައިހާ ރަނގަޅެއް ނޫން ހަނދަމަރު އެއްޗެހި. މިހާރު އެކަމަކު އަޅުގަނޑަށް ހަމަ ފެނިއްޖިއްޔާ ނޫން ޖެހިއްޖިއްޔާ ހާދަ ކާއްޗެއް. އަޅުގަނޑު އެދެނީ ދިވެހިރާއްޖޭގެ މީޑިއާތައް ހަމަ ވަގުތުވެސް ތި ގެންގުޅޭ ގޮތަށް މި ދެފުށް ފެންނަ ރަނގަޅު ސިޔާސަތެއްގެ ތެރެއިން ހަމަ މި ވަރަށް ހާމަކަން ބޮޑު ގޮތަކަށް މި ޞައްޙަ މަޢުލޫމާތު ހާމަކޮށްގެން ކުރިޔަށް ގެންދިޔުން. ދެން މި ތިބޭފުޅުން މިހާތަނަށް ތި ކުރައްވާ މަސައްކަތުގަ ރާއްޖޭގެ ތަރައްގީއަށާ ރާއްޖޭގެ ރައްޔިތުންނަށް ޞައްޙަ މަޢުލޫމާތު ފޯރުކޮށްދޭށާ އަދި އަޅުމެން މި ކިޔާ ދިވެހިރާއްޖޭގެ ހަތަރުވަނަ ބާރަކީ މީޑިއާގެ ގޮތުގަ ދަމަހައްޓާ